안정씨. 하나, 둘, 셋. 1. 자, 오케이. 흐르는 거 멈춰서. 오케이. 됐어. 1등. 1. 1. 2. 2. 야, 그걸 왜? 지민아, 얼굴 들지 마, 얼굴 들지 마. 지민씨, 빨리 씻고 오세요. 지민아, 썸네일 나왔다. 여러분, 썸네일 나왔습니다. I don't think so. No, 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 no. I don't think so. No, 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 no. It's never, ever, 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 ever gonna happen. I don't think so. No, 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 no. I don't think so. No, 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 no. It's never, ever, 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 ever gonna happen. 토끼. 토끼가 뭐야? 야, 이거 아니다. 이거 아니지. 야, 이거 아니지. 이거 아니지. 야, 이거 아니지. 공포. 인정. 진짜 조용히 웃지 마라. 한마디도 하지 마. 자, 마지막이죠. 와, 진짜 못한다. 와, 진짜. 상대방 아니요. 이거 썸네일로 보세요. 이 썸네일. 자, 옷이 잠깐만. 잠깐만 이러면 안 되잖아. 마감을 구분하는 방식을 무엇이라고? 아래. 몰딩. 정답. 근데 RM 아니죠? 슈가. 슈가팀. 슈가. 근데 RM 아니죠? 슈가. 슈가팀. 슈가. 슈가팀. 김어리. 걸레바지할 뻔했다. 저의 이 예리했어요. 제가 이게 바로 센스. 그다음에 바닥재 타일을 무엇이라고? 슈가. 진팀. 슈가. 슈가가 먼저였어요. 나 거의 정신을 던져. 형, 진영 나랑 사탕. 왜 엄마 나와? 아침에 안 돼. 칠. 자, 갑니다. 슈가. 그 있잖아.